Hasteni joto labour ni samung khlainai rokno Osa mwtaini advance tei bonus rwmani loge loge hasteni joto lukurokno canvas bag rwmani bagwi haste haphangno kha kaham yapharkha Bharatiya Mojdur Songho. Koktisalo haste haphangno kha kaham yapharwi hambai rally khlaikha Bharatiya Mojdur Songho. Doctor Manik Saha, Doctor Manik Saha, Doctor Santu Prakash Yadav, Doctor Santu প্যাকেজ, তাই রাজ্য সরকারের সকল মাননীয় মন্ত্রিসভার মন্ত্রীদেরকে ভারতীয় জন A salni rally o koktwma thumnairokni kok phirokmungo Bharatiya Mojdur Songho ni Rajya Sabhapati Bapon Dutta sakha, haste haphang kaisani yagulo kaisa labour ni samung khlainairokno Osa mwtaini advance bonus rwmani loge loge Rubber Workers Union roknobo 40 rupees khlai bang rwjakha hwnwi. Paithago aboni bagwi haste haphangno kha kaham yapharwi hambai rally khlaikha Bharatiya Mojdur Songho. বয়োজ্যেষ্ঠরা, ভারতীয় জনতা মজদুর সংঘের পক্ষ থেকে আপনাদেরকে ধন্যবাদ জানাচ্ছি আপনাদের এখানে আসার জন্য। আমাদের আজকে ধন্যবাদ জানানো হচ্ছে রাজ্য সরকারকে, কারণ রাজ্যে ভারতীয় জনতা পার্টি প্রতিষ্ঠিত হবার পর থেকে আমরা লক্ষ্য করছি যে অসংরক্ষিত এবং সংরক্ষিত শ্রমিকদেরকে বিভিন্নভাবে রাজ্য সরকার তার ভাতা, বোনাস, অ্যাডভান্স বৃদ্ধি, বছরের পর বছর বৃদ্ধি করে যাচ্ছে। তাছাড়াও রাবার শ্রমিকদের জন্য রাজ্য সরকার কিছুদিন আগে কর্পোরেশনের সঙ্গে মিলে বেতন বৃদ্ধি করেছেন, যা ঐতিহাসিক। কোনো জামানায় একসঙ্গে 40 টাকা দৈনিক মজুরি বাড়ানো হয়নি। আগে বাড়ানো হতো 7 টাকা, 5 টাকা, 3 টাকা, একসঙ্গে 40 টাকা কখনোই বাড়ানো হয়নি। সেই সুবাদে আজকে দিনে অঙ্গনারী দিদিমণি বলুন, রাবার বলুন, সবার জন্য আমি বলছি, 2017-তে ওনারা কত টাকা বোনাস ভাতা পেত, আর 2023-এর পুজোর সময় ওনারা কত টাকা অ্যাডভান্স বোনাস ভাতা, কত টাকা বৃদ্ধি পেয়েছে, সেই পরিপ্রেক্ষিতে রাজ্য সরকারকে ভারতীয় জনতা মজদুর সংঘ ত্রিপুরা রাজ্যের আমাদের 22টা ইউনিট থেকে আমরা কিছু সংখ্যক শ্রমিক নিয়ে আমরা সেই র‍্যালিতে, এখানেও 4 থেকে 5 হাজার হবে শ্রমিক, তাদেরকে নিয়ে আমরা ধন্যবাদ র‍্যালি করছি। রাজ্য সরকারকে আমরা ভারতীয় জনতা মজদুর সংঘ এবং প্রত্যেকটি ইউনিট থেকে ধন্যবাদ জানাই। আপনার নাম আর ডেজিগনেশনটা? আমার নাম হচ্ছে বাপন দত্ত, আমি ভারতীয় জনতা মজদুর সংঘের সভাপতি, রাজ্য সভাপতি। আমার সঙ্গে উপস্থিত আছেন আমার জেনারেল সেক্রেটারি উজ্জ্বল দাস, বিপ্লব সাহা, রূপেশ সাহা, প্রশান্ত সাহা, রবীন্দ্র রিয়াং, তাছাড়া অন্যান্য পদাধিকারীগণ উস্তার আলী, হ্যাঁ, মুকুল নন্দী, হ্যাঁ, তো আর বিশেষ আপনাদের জন্য আমি আর কিছু বলছি না। আপনারা Rajakhor Agulini simi Pranobni kokthum, Chini Khorang.